안녕하세요. 안녕하세요. 이번엔 로블록스로 다시 돌아왔습니다. 네, 어떤 오늘 뭐 할까요? 스피드 드로잉 어때요? 스피드 드로잉이요? 네. 그림 대회인데 어디 있어요? 제가 플레이하고 있으면 올 거예요. 아마. 맞아요. 스피드 드로잉. 같이 하는 건데 아직 안 나왔어요, 님. 이제 들어갔어요. 왔다. 안녕하세요. 이거 움직일 수 있다? 공? 아니요. 이거 뭐야? 당신 어디 있어요? 저 여기 있어요. 여기 있다. 보인다. 이거 움직일 수 있어. 가자. 님 이거 이거 움직일 축구공 축구대 여기. 가자. 이렇게 로비에서 기다리라고 이런 걸 만들어놨네. 안 들어가죠? 들어가준다. 나도 도와줄게. 가자. 문턱 같은 게 있어서 안 되나? 문턱 때문에 안 되나? 여기서 뛰어다니자. 바다 갈 수 있네. 여기 축구공 있다. 그렇네. 가자. 이런 재미도 있네. 이거 다니까 엄청 잘 가. 봐봐. 잠깐만. 봐봐. 다면 막 튕겨. 진짜 좋다. 우리 저기다 골도 한번 넣어보자. 응. 어디까지 가냐고? 나 패스 줄게. 와, 이거 진짜 재밌다. 기다리는 게 재밌네. 좋아. 이거 바다 나갈 수 있으면 좋네. 역시 LV는 여름엔 바다지. 어디가? 우리 골 한번 넣어보자. 더럽다 실력이 들어. 야, 뭐야? 잡아. 야! 오! 이 축구공 여기로 옮길 수 있나? 이거 문턱 때문에 안 되네. 방금 공도 문턱 때문에 안 되네. 아쉬워. 아쉽네, 아쉬워요. 나 친구가 진짜 많아. 테마가 고양인데 어떻게 하죠? 대부분 이거 지금 라운드가 하고 있나 봐요, 지금 사람들이. 탐! 왜 골 안 넣어줬지? 아니, 왜 반대로 나갔는데? 너. 넣으면 어떻게 될까 궁금해. 여기 뭐가 있어요. 누구 들어왔다 여기. 근데 어차피 시간 얼마 안 남았어. 야, 골 넣자. 리치해 어찌고저찌고야. 골 넣자. 우리 갈 수 있나 봐. 이제 스피드 드로우. 이거 왠지 손으로 그려야 될 것 같거든요. 이거 손으로 그려야 돼 이거. 이 그림 펴올 거야. 나 하나. 이거 이거 너무 고양이야, 못생겼다. 고양이. 이건 좀 아니야. 너무 아니다 이거. 나 한 개. 나도 한 개. 다음. 이거 두 개. 나쁘지 않아. 세 개. 세 개. 나도 세 개. 신고했어. 왜? 신고해. 아니, 좀 이상해. 너무 이상해. 색도 없고 이상하게 생겼어. 이건 진짜 신고해야 돼. 이건 신고해야지. 이거 1점하고 신고해. 그냥 신고하는 거야. 그럼 안 나가. 야, 이건 진짜 신고다. 이거 완전 신고다. 차라리 몸을 컬러하고 눈을 그렸으면 더 예뻤을 텐데. 아니, 이게 뭐 이렇게 이거는 안 하는 게 좋을 것 같은데. 신고해야 해. 네, 다 연기야 지금. 이게 다야 진짜? 승자는 왠지- 첫 번째가 가장 낫어. 이걸 이기네? 와, 이걸 이겨? 2등이 3등이 이거라고? 우리는 언제 돼? 우리는 이제 다음 라운드 할 거예요. 2라운드. 나 진짜? 신고했어. 어떻게 이걸 하냐 진짜. 근데 이거 그린 게 신기하다. 그런 게 이겼지. 펜으로 했을걸? 그런 걸. 진짜 어떻게 이거 쓰레기 같은 거래.
이걸로 그냥 가짜 점프맨 할 수 있다는 거. 뚝! 골 넣었다! 대박. 골! 아, 막았네. 나 이쪽으로 넣어야 돼. 너 빨리 와. 아, 시작됐다. 이제 우리다, 우리 우리다. 드디어 합니다. 이제 5분이나 뭐가? 기다렸는데. 화창한 날. 노란색 한 다음에 주황색, 주황색. 좀 거칠 좀. 아, 이거 엄청 어렵네. 이거 손 놀리기가 되게 어려워요. 그냥 누르고 있으면 돼. 여러분 해보세요. 이게 진짜 어려워요. 이거 되게 저희가 못하는 게 아니에요. 진짜 쉽기도 어려워. 하고 어렵기도 한 그런 게임이에요. 되게 기묘해요, 아주. 기묘한 이야기. 빠숑. 이제 어떻게 그리고 있어? 화창한 날. 저는 실수. 너무 해가 너무 해가 너무 뜨거워. 해가 너무 맑지가 않아. 잠깐만. 와, 이씨. 구름도 그리고. 팔레트를 사용하는 게 좋아요. 팔레트가 뭐야? 이런 팔레트 있죠. 뭐야? 그냥 이동이 되는데? 그치, 이동되는 거 맞지? 아, 근데 1분이나 남았어요. 힘내요. 이거 근데 진짜, 이거 뭐야? 개를 어떻게 그리지? 이게 조금 킹받는 게 확대를 할 수가 없어요. 뗄 수 있어. 못하네. 못해. 붓을 아주 크게 만들 수가 있어요. 얘 붓 크게 만들 수 있어. 알고 있어. 이건 좀 아니다. 야, 망했다. 됐다. 되게 예뻐요. 이거. 됐다. 어떻게 그렸어? 나 못 그렸지. 나 그래도 꽤 잘 그렸지. 나 그래도 잘 그렸지. 글쎄 나중에 볼 수 있겠지? 아, 잠깐만. 안 돼! 망했다. 망했다. 진짜 망했다. 괜찮아. 나 망했다. 12초 남았다. 망했다. 망했어. 끝냈어요 저는. 끝냈어. 님 적어서 야, 4점 이거는 내줄게요. 뭐냐? 이게 화창한 날이야? 이게 화창한 날은 아니고 좀. 야, 이거 현성? 연기 다니는 거 아니야? 나 신고. 신고하기 싫어 그냥. 신고해도 누구한테 알지는 않아. 아니, 이거 뭐야, 이거? 이건 영어로 갈래다. 아니, 로블록스잖아. 누나 이거 아예 안 줄 수 있어. 뭐해? 검을 뱉었어요. 아니, 이거 주지 마. 이거 아예 주지 마. 주지 마. 핵발인가 핵발? 핵발전소? 핵발전소? 누나 근데 진짜 잘했던데. 너 거 나올 것 같아. 아니, 내 거 아니야. 이거는 야 매연이잖아 이거. 매연. 야 매연. 아니 이거 누가 구름? 아니 여기 세 개의 파란색이야. 금이 나갔어. 3개의 금이 갔어. 근데 스피드로 재밌다. 오! 내가 진짜 잘 그렸다. 근데 이거 내 거라 내가 내가 다섯 개. 못해. 다른 데를 비하면 돼. 이거 내 거 아니야. 나 안 해. 이거 누가 이거? 아니야 이거. 파라솔인데 너무 작아. 파라솔 같아. 야 파라솔이 이렇게 돼 있어야지. 응. 파라솔이. 파라오솔. 이거 내 거다. 5개 주고. 네. 와. 왠지 니께 이길 것 같아. 약간 잘했지. 약간 잘했어. 뭔가 나름대로 잘했어. 승자는 아마도 누나가 1등. 맞네.
근데 네가 왜 나 1, 2, 몇 3등이 등이야? 안 올라가? 한번 눌러봐봐. 뭐 있어? 이따 보여줘. 응. 내가 4등. 아쉬워. 아쉽다. 아쉬워. 아, 나 10개인데. 저 엄청나게 많이 획득했네요. 우리 한 번 더 하자. 재밌네, 이거. 이 게임 재밌다. 재밌죠? 뭔가 당신 안 해봤잖아요. 나 해본 적 있어. 뭔가 아는 척. 재밌죠? 근데 여기. 나 아는 척 아니야. 나 진짜 해본 적 있어. 근데 나 계정 신고했어. 바꿔서. 나 신고한 사람 있어. 그 그래픽 나 친구 안 했는데. 나 얘 신고했어. 얘. 이 녀석. 또 시작이야. 근데 이거는 뭘까? 어떤 서버는 말입니다. 언어를 이거는 쿠키야? 맛이? 이거 쉽지. 나 쿠키 장인이야. 나 쿠키 그리기 장인이야. 잠깐만. 일단 지우고 붓을 좀 얇게 그린 다음에 한 두껍게 하는 게 나을 것 같아. 너무 황토색인데. 딱 초코야. 근데 좀 이거 너무 그렇다. 조금 동색이야. 조금. 나 너무 안 너무. 이건 좀 아니다. 됐다. 그다음에 검정색을 이렇게 해주고 이렇게 해주고 여기 빨간색으로 지우고 빨간색으로 좀 어려워. 좀 그리기가 어렵다. 내가 잘 그렸다고 나 쿠키 그리기 장인이라고 한 거 취소. 저 말 취소할게요. 죄송합니다 여러분. 제가 진짜 못 그려요. 제가 그리면 좀 그리긴 하는데 근데 여기에 재패니충이 있거든. 재패니충? 그러니까 그 말은 그냥 재패니메이션 스타일로만 그리고 점수 얻는 애들이 있어요. 제가 그런 사람입니다. 저희가 그런 사람이에요. 님은 해본 적도 없잖아. 해봤는데 나 진짜 많이 해봤어. 나 그런 거 진짜 많이 했어. 눈을 아예 다시 그렸어. 이렇게 검정색 한 다음에 저 잘 그렸죠? 네. 나도 그렇게 할걸. 걔네 다 지워버려야겠다. 시간이 1분밖에 안 남았는데? 그래도. 오 마이 갓! 누구 왠지 막 쿠키런 킹덤 같은 거 그릴 것 같은데. 맞아, 나 쿠키런 킹덤 그리고. 와, 용쿠! 용쿠야, 너가 여기 나와. 나 용감한 쿠키야. 안녕, 난 용감한 쿠키야. 예쁘게 봐줘. 예쁘게 키워주고 예쁘게 봐줘. 내가 처음에는 좋다고. 나도 처음엔 좋아. 용쿠 실제로 용쿠 그 스턴덱이라고 그거 있던데. 맞아, 있어. 용쿠가 가장 좋은 쿠키였다면? 난 걔만. 근데 의외로 용쿠 잘 안 뽑아진다. 맞아, 용쿠 잘 안 나와. 오 마이 갓! 망했다. 진짜 망했다. 오케이, 됐다. 진짜 망했어. 나 우와, 진짜 큰일 망했어. 뻔했어. 나 큰일 너 이길 뻔했어. 것 같아. 야, 이거 뭔 쿠키야 이게? 케이크인데? 얘, 나 친구할래. 나 그냥 기다릴래. 나 이거 안 해. 이거 누가 그냥 화산 터진 거 아니에요? 나 신고했어. 이거 1등. 아씨, 이거 뭐야? 화창한 날 보이고 렉 걸리는 거 아님? 나 안 줘. 이게 뭐야? 우리만 레몬이야, 잘 레몬? 그리는 거. 우리만 잘 그린 거 아니야? 야, 이건 좀 심했다. 이거 주지 마. 이거 아예 주지 마. 불쌍하니까 하나 주자. 난 안 줘. 응. 아니 진지하게 채점해야 돼. 니거 나온 아이씨, 케이크인데요? 이 케이크인데요, 저기요? 미친. 이거 1등하면 대박이다. 근데 이거 그리기가 어려울 것 같은데? 아니, 의외로. 이 컴퓨터를 했구나 얘. 이거 내 거다. 얘 잘 그렸지? 의외로 잘 그렸어. 너 무조건 이긴다 이건. 그린 것 중에서 근데 잘 그렸어. 난 너 거 따라 그리다가 야, 이거 무시.
아니 이거 미사일 나간 거야? 검은 미사일네. 아, 이 누나 거야? 제발 누나 그냥 거니까 봐줘. 3개 줄게. 그냥 봐줘. 제발. 잘했잖아 3개. 왜 이게? 내가 근데 4개 줄게. 4개. 이거 그 올라오면 대박이야. 나 1등 할 것 같아. 너 1등이야. 네! 나이스 누나 2등. 3등이구나. 얘가 왜? 진짜 2등 됐네. 이게 2등인다고? 나 1등. 와 대단해. 나 33코인이야. 꼴등 역시 꼴등. 나 27. 이거 배지도 주네. 배지도 줘. 근데 진짜 재밌다 게임. 저 빨리 꼴 넣으러 가야지. 여기 상점에 이모티콘도 있는데. 아니야. 근데 이모티콘이 있어? 카트 누르면 카트 모양 아이콘. 이모티콘. 너무 비싼데? 돈 모아야 돼. 이건 돈 모아야 돼. 조각 피자 그려볼까? 피자 내가 좀 자신이 있어. 조금. 색깔 잘 나오는데 이거? 아 진짜 많이. 근데 왠지 여기에 되게 쓰레기 같은 거 되게 많이 날 것 같아요. 이런 거. 되게 쓰레기작 많이 날 것 같아. 똥작. 살라미를 어떻게 표현할까? 그게 뭐야? 소세지 같은 거 있잖아. 아 잠깐만. 너 왜인데? 색이 이상해. 잘 한번 해봐. 뭐 좀 이상하지만 색이 괜찮아. 이 정도면 돼. 좀 밝으면 빨간색이 되네. 나 이거 못 그리겠어. 전부 지워. 괜찮아. 뭐야? 괜찮아. 진짜 괜찮아. 2분 남았어. 2분 남았어. 뭐 넣었지? 그린 올리브 넣을까? 근데 진짜 피자에 도대체 뭐가 들어가지? 파. 파가 들어가? 있잖아. 파 같은 거 있잖아. 없지 않아? 뭐 있지? 파인애플 피자 넣으면 내주고 파인애플이지 당연히. 그 파인애플 뭔가 찜찜해. 맛있어. 근데 내가 그 내주고. 인터넷 사람들이 되게 파인애플 피자를 싫어해. 난 파인애플 일단 만들어. 일단 만들어. 그 다음에 나 그거 만들래. 그거 이렇게 생긴 거 있잖아. 이렇게 생긴 거 알지? 페페로니도 만들어. 페페로니. 덤으로 그냥 캘리그래피 한번 해주고. 여기에 파인애플만 들어가면 맛 없으니까. 그 다음에 또 뭐 넣지? 나 이렇게 만들었어. 오, 잘 만들었다. 누나 1등이다 이번에. 잠깐만. 근데 뭐 추가하고 싶은데 뭘 추가할지 모르겠어. 내가 1등하면 말도 안 돼. 누나 이거 말이 돼? 말이 좀 돼. 가장 하얀색을 넣는 다음에 짜잔, 토마토 소스. 여기다 이렇게 한 다음에 여기 접시 만들고 좀 못 끓여도 2등은 하자. 이렇게 누나 이렇게 조금 먹음직스럽게 해야 돼. 그래도 페페로니 의외로 색깔이 처음부터 잘 정해서 1등 각이야. 나 이거 1등 하면 말이 안 된다. 이거 1등 하면 말이 안 돼. 그냥 기다리고 있어야겠다. 그래도 2등은 해야 돼. 나 2등은 해야 돼. 나 그래도 2등은 할 거라고. 됐다. 오케이. 자 1등 각, 1등 각. 1등 가면 누나. 아니 뭐야 이게. 나 이거 배 좀 안 줘. 배 좀. 네, 조금 있다가 영상 마치겠습니다. 이게 내가 하는 마지막 게임이네요. 다음 마지막 판. 아니 이건 안 줘. 이거 안 줘. 낮춰지. 이게 나초 맛있어. 이거 2판만 하고 잠시 쉬었다가 시작하겠습니다. 네, 저 좀 쉴 건데 제가 편집해서 한번 할게요. 네. 이 피자는 아예 안 주는 게 좋을 것 같아요. 이건 불쌍한 이거 불쌍하니까. 불쌍한 건 아니고 근데 우리가 오해를 잘했네. 우리가 늘 잘해. 이 사람 트롤 하는 거야, 트롤. 이건 안 해. 이거 안 해. 이거 안 해. 이거 누가 해? 마크네, 마크.
안녕하세요, 마크입니다. 저는 스티브입니다. 정말 멋지죠? 저는 그 요리사가 꿈이니까 요리사 그냥 척하는 거예요. 그래. 누나 거. 근데 이거 인정 안 해. 누나 4개 줘도 돼? 왜? 5개 줄게. 어. 뻥이야. 아 이거를 1점 하는 사람한테 질투 나서 1점 주는 거겠지. 이거 내 거 아니야. 아니야. 이것도 없어. 선도 없어. 그 잘린 흔적도 없고 그 크러스트가 없네. 같이. 많이 구워진 거. 나 이거 내 거 이거 나쁘지 않네. 잘했지 그래. 근데 나쁘진 않아 진짜. 이거 접시고 이거 이렇게 하는 거 있잖아. 그 접시야? 아니 이거 이렇게 쭉 하는 거 있잖아. 아 그 케이크 나이프처럼 이렇게 쭉쭉쭉 하는 거. 승자는 누나. 역시 나 2등 했어. 헐 대박 2등이네. 누나 23개 했어. 와우. 여기에 그러면 거의 모든 사람들이 5점 나 줬어. 47. 나 45코인. 여기서 잠깐 멈추도록 하겠습니다. 네. 오래 걸리는데. 네, 죄송합니다. 다시 좀 뭐 해야 됐었는데, 네, 돌아왔습니다. 바로 다시 들어가죠. 아 너무 재밌네. 너무 재밌다, 이거. 잠깐만요. 저 들어가야 되는데 여기다 스피드 들어오는 참가. 자, 지금 기다리고 있어요. 잠깐만. 나 가야 돼. 안 돼. 스킵. 됐어. 와, 나 따갔다. 대박. 근데 아직도 피자? 피자였나봐 방금. 아, 지금 비디오 게임이에요. 비디오 게임? 아, 목을 이거 진짜 옛날에 비디오 게임이 이거거든요. 게임보이. 이렇게 생겨가지고 이렇게 해가지고 아, 그거 있지, 그거 알아. 이렇게 해가지고 진짜 옛날에 테이프 넣어가지고 게임했거든요. 아, 저 그러면 저 컴퓨터 그릴게요. 나도 컴퓨터 그려야지. 아씨. 지우고 이렇게 그립니다. 컴퓨터 모니터를 이렇게 해주시고요. 컴퓨터 이렇게. 모니터 요즘 TV처럼 생겼던데, 이렇게. 아, 일단 키보드 퀄리티가 키보드 퀄리티 대박 났다. 와, 나 키보드 퀄리티 진짜 잘했다. 나 키보드 퀄리티 대박. 오. 나중에 보게 되겠죠, 님들. 진짜 대박은 아니야. 망했다. 지워버렸다. 오케이. 키보드 퀄리티는 됐고요. 옆에 이런 식으로 전 마크를 그려보겠습니다. 이렇게 한 다음 앞으로 망했네. 앞으로 이렇게 한 다음 와 진짜 잘 그렸네. 나 이거 해본 지 좀 됐어. 이거 사과예요. 사과해요 우리 한마디 참 좋은 말. 잠깐만. 그냥 말해본 말이었고요. 꾸역꾸역. 나뭇가지. 누나 아마도 1등일 듯? 아니야, 나 1등 아닐 것 같아. 아, 여기서 제가 잘 그려지는 게 없는 것 같아서 슬라임을 그려줄게요. 마크 슬라임. 누나 잘 그렸어. 누나 완전 잘 그렸어. 나보다 잘 그렸어. 슬라임 마크 같진 않은데. 마인크래프트라고 말해주시면 안 될까요? 마인크래프트 마크 진짜 개발자 불렀었어. 근데 할 수 있어. 55초밖에 안 남았는데 할 수 있어. 마크를 엔더 진주가 초록색인가? 당연하죠. 나무 그려주고 엔더 진주랑 나 조금이라도 더 그릴래. 나 조금이라도 더 그려야 돼. 나무 칠해주세요. 근데 뭐가 있지 마크에? 풀밭이 있지. 아, 흙을 추가해주세요. 흙. 난 잔디를 그릴 거야. 구름도 그려줘야지. 썩은 구름이 있네. 필기체를 써봤습니다. 필기체. 마우스 있어야지. 아, 근데 4초 할 수 있어. 오케이 됐다. 오, 됐어요. 그럴 뻔했어. 이게 진짜 압박감이 있고 뭔가 그런 게 있잖아요, 그렇죠? 맞아요. 내거 5점 줘. 잘 그렸죠. 4점. 잘 그리긴 했어 진짜. 이 시간에 이렇게 그릴 수 있다는 게 참. 이거 네 거지? 응.
아이씨, 야 이거 뭐야? 잘 그리긴 하지 않나? 나 이거 두 개, 나 두 개. 두 개. 잘 그렸긴 한데 아니 뭐 길거리에서 게임을 하냐고. 이거 길거리야 이거. 길거리 얘 1등 각이다 근데. 어? 아 이건 좀 닌텐도 이건 한 개. 아이 TV도 안 켜져 있어. 불편해. 신기 불편해요. 저기요. 한국인으로서 못 참아요. 아 이건 아니야 이건 아니야. 야 모니터도 없는. 야 누가 컴퓨터에 닌텐도를 할 수가 있어? 있지 않을까? 없지. TV 아닐까? TV. TV 아니야. 그거 누가 봐도 컴퓨터야. TV야. 근데 여기 와 잘 그렸다. 근데 이거 네 개. 진짜 잘 그렸. 네 개, 네 개. 5개. 아니, 그게 아니라 이게 좀 귀여워. 커요 뭔가. 이거 적어도 1, 2, 3등 안에 들어갈 것 같아요. 야 이거 안 해. 삐까! 이거 안 해. 이거 안 해. 삐까! 이거 안 해. 이거 안 해. 야 이거 안 해. 이게 1등이면 레전드다. 왠지 내가 1등은 아닐 듯? 이거 1, 2, 3. 나 맞다. 나 맨 처음 나왔지. 오! 나 1등 했어! 대박! 와, 누나랑 나랑 똑같아. 아 근데 뭐지? 처음 나와서 그런가 봐. 나 62야. 난 65. 아니 57인데? 아니 코인은 57. 근데 어차피 상관없어. 그래 뭐 어차피 가장 중요한 거는 그거야. 그 내 그림 아마추어로 보러 올라가 초보. 근데 누나 올라가면 오히려 안 좋아. 우리 둘이 같이 게임할 수 없어. 아니 둘이 같이 게임 가능해. 여기 비기너라고 제가 되어 있거든요. 맞아요 비기너. 님도 비기너예요. 맞아요 저도. 와 이거 약간 잘 그렸다 나. 진짜 잘 그렸어. 내가 첫 번째로 나와가지고 그런가 봐. 그치? 미소? 아 이거는 당연히 제페니메이션 각이지. 이건 누나 나 어떻게 그릴지 알지? 아 이모지? 아 알겠어요. 저는 근데 이걸 잘 그려야 평가를 받기 때문에 입을 채워주고요. 입을 채워주세요. 아 아니다. 노란색으로 다 하고 하자. 붓을 완전 크게 한 다음에 뚜두두두두두두두두두 이렇게 크게 만들고 이렇게 한 다음에 입을 좀 크게 만들어줄 이 거니까 음악이 되게 흥겹네요. 근데 지금 입을 너무 못 그린 것 같아요. 얼굴도 살짝. 조금 크게. 진짜 너무 시간이 적어. 그치? 시간이 좀 적지? 와 벌써 1분 30초 남았어. 50초. 밖이 좀 더 밝아. 미소니까 살짝 블러쉬 하는 걸로 할게요. 살짝 포인트 이렇게 한 다음에 추가해주고. 좀 지우개로 이렇게 잘 지워줘. 와 뭔가 괜찮을 것 같긴 한데 느낌이 안 좋아요. 아 잠깐만 망했다. 아 이거 다시 그려줘. 부츠로 다시 그려줘. 좀 작게 한 다음에 하여튼 나 못 그렸다. 완전 못 그렸다. 아이씨 뭐 어떻게 이렇게 그렸어? 잘. 그치 잘 그려야 돼. 아직 시간 남았어 누나. 누나가 아마도 1등 할 듯. 약간 재밌는데? 재밌어요 이게. 강추드립니다. 뭔가 두꺼운 펜으로 뿔을 그려줄래요. 저는 하나를 밝게 그려요. 근데 님 뭔가 밝게는- 3등 4등 안에 들어갈 것 같아. 님. 맞아요. 약간 잘 그린 것 같아 이번에 나 잘 그린 것 같아. 근데 선으로 그리는 것 치곤 잘 그렸어. 머리띠. 누나 잘 그렸다. 이거 어때요? 치즈. 와, 나 큰일 날 뻔했어. 다 지울 뻔했다. 난 계속 그려줘야 돼. 저는 그냥 나대고 있을게요. 큰일 날 뻔했죠? 지우개로 했었죠? 오케이, 나 잘했다. 기대된다. 사람들 어떻게 그렸을지. 되게 기대돼. 아이, 뭐야, 이씨.
아 이건 나 이거 딱 하나 줄래. 나 안 줄래 안 줄래. 안 돼. 아니 뭔가 미술 이거 귀찮은- 3등 안에 들어갈 것 같은 느낌이 들어. 뭔가. 귀찮아서 그냥 아씨 이건 악마잖아. 야 이거 안 해. 신고할까? 이거 그 제페니메이션 나 신고. 악마 아이 같은 거 나오잖아. 제로투 같은. 내 거 나와라. 내 거 나오라. 내 거. 내 거. 아씨. 짝퉁. 아니 누가 이걸 이 짝퉁이야 이거 짝퉁. 딱 하나 주자. 윤기가 자르르 흐르노. 아씨 이거 안 해. 이거 안 해. 야. 한국인이다 한국인. 한국인 신고해. 왜 신고를? 삐삐삐 이거 왠지 3등 안에 든다. 이거 왜 3등 할 것 같아 뭔가. 내 거다 이거. 이거 내 거다. 잘 그렸지? 사장. 나 이거 진짜 잘 그렸다. 어. 이모지가 원래 이렇게 밖이 더 덥고 여기가 좀 밝고. 두꺼워 어제든. 아 이건 세 개. 왜? 5점 줘. 얘가 아니 5점 달라고. 4점 줄게. 나도 4점 줬어. 여러분 이 게임 광추입니다. 야 이거 안 해. 이거 안 해. 야 이거 나 신고해. 신고. 울고 있잖아 얘. 이 미소 있는 거. 신고해. 아니야 신고 안 해. 네 신고했어. 승자는 와 나 2등. 2등. 하나 차이 났다. 한국인들이 다 그걸 했어요. 나 신고했어. 한국인들이 1, 2, 3등 다 찾았어요. 나 76코인. 오 75코인 됐다. 하나 차이. 나 별 어떻게 해? 우리 별 차이가 너무 나는데? 저 거의 80이에요. 다음 등급을 따르면은. 근데 우리 나 팔 너무 아파. 근데 마지막 등급 킹갓이에요. 나 진짜 잘 그려. 이번에 잘 그렸는데. 근데 진짜 노력을 한 사람이 있고 그냥 그림 보려고 여기 오는 사람들이 있는 것 같아요. 무지개는 내 장난이지. 하나 주황으로 가서요. 이거 너무 쉽지 않아? 주황으로 가죠. 주황 하기가 어렵다. 진짜 그라데이션을 추가 영상했어요. 조금씩 갈게요. 주황이 안 돼. 나 주황이 안 돼. 됐다. 맨 위. 됐다. 약간 얇게 갈게요 좀. 이제부터 저도 좀 얇게 갈게요. 근데 이 그라데이션이 있어서 너무 편해요. 에? 그라데이션인데? 그러니까 이 커스텀이 있어서 너무 편하다고요. 커스텀? 팔레트. 괜찮아 아직 2분 남았어. 근데 음악 좋고. 와 음악 너무 좋고. 음악이 킹갓이다 이거. 이 음악 들으러 오는 사람도 있을 듯. 맞아. 나 가끔씩 무지개가 엄청 두꺼워. 점점 두꺼워지는 무지개. 이게 정말 킹갓적으로 두껍게 해서 구르면 망쳐지지 않을까요? 나 이거는 꽤 괜찮아. 잘 그렸어 이번 거. 괜찮아. 나 그림에 이 게임에 소질 있는데. 저도 소진했어요. 1분 남았다 아직. 천천히 완벽하게 해보도록 하죠. 오버 더 레인보우. Unbelievable. 팔레트. 저 그냥 덤으로 기러기를 그려줍시다. 네? 기러기, 토마토, 인도인, 역삼역, 우영우 보시는 분. 나요. 뻥이에요, 여러분. 우영우를 안 보다니. 뻥이 보여요. 재밌어. 하하. 까마귀도 그릴래요. 네? 난 구르면 오히려 그릴래. 시간 많이 남으면 이런 뻘짓을 하게 되는데.
까마귀 좀 못 그렸다 솔직히. 아 누나 너무 잘 그렸다. 누나 너무 잘 그렸다. 아 나 이거 1등 각이다. 잠깐만 나 이거 지워야 돼. 이 시뻘건 글씨를 지워야 돼. 무슨 글씨 나왔어? 그만. 마우스. 망. 괜찮아. 야 이것 때문에 점수 안 주는 사람 있을 것 같아. 어. 내 거 아니야. 이건 안 줄래. 이거 안 줄래. 다 똑같을 것 같아 이렇게. 이런 형식으로 다 이렇게 했을 것 같아. 나 그럼 다 안 줘. 나 그럼 별 다 하나도 안 줘. 이거 4개. 이거 때문에 4개 주는 겁니다. 알죠? 네. 아니 5개 줘. 이거 안 줬으면 5개 줘. 아, 아쉽네요 이거 2등 갈 것 같아. 이씨. 아. 야, 뭐 행운의 문이야? 천국의 문, 들어가자. 천국의 문. 는 지옥의 문인 거요? 이런 거. 나오는 거지. 재민. 내 거 아니야. 야 이런 건 너무 짧아. 너무 짧아. 야 무지개요. 빨리 자, 이렇게 꽃갈무. 무지개가 뭐잖아요. 잘 야, 하긴 해. 비 오는데 비가 나올 리가 있냐? 비가 그쳐야 나오지. 아니 비가 오는데 나올 경우는 있긴 한데 근데 0.3%. 못 줬어. 내가 준 것 같아. 아 오히려 좋아. 나 왜 안 나오냐? 아니, 그럼 이건 무지개 오더도 아니야. 나 신고. 나 신고. 나 이거 이거 진짜 무지개 오더도 아닌데. 내 거. 네 거야? 응. 난 레전드 사진 찍으니까 나도 사진 주지. 그래, 꽤 잘 그렸어. 승자는 누나. 나 2등. 아마도 2등이 나올게. 나 2등이야. 누나 14개인데? 오 나이스. 잠깐만. 나 이렇게 점이 누나 근데 우리 헤어지면 끝나. 우리 못 만나. 누나 성급하면 우리 못 만나지 않아? 아니야 지금 아트씨 등급도 예술 등급도 예술 등급 뭐야 저거? 근데 저렇게 못 그린다고? 우리보다 못 그리네. 그냥 고인물이야. 그냥 고여가지고 저렇게. 이렇게 뭐야, 못 그리는 사람 나 처음 봐. 바로 가자. 스피드 드로. 이거는 뭐냐? 두구두구두구두구두구. 머리 스타일. 좋지 이거 너무 좋지. 야 이거는 살구색을 찾아야 된다. 여기다. 이쪽으로 가면? 오케이. 나는 여자 머리 스타일을 그릴 거야. 여자 머리 스타일 그릴 게 더 많아. 그리기. 얼굴색 좋죠? 머리카락 이렇게 하면 너무 좋은데? 이 머리카락 너무 좋은데? 너무 좋네. 저도 금발로 갈까요? 아니 저는 검은색으로 갈게요. 헤어스타일이니까 뭐 다양한 거 나올 것 같은데. 저 제 캐릭터를 한번 해볼게요. 제 캐릭터가 있어요 제가. 알아요, 저 알아요. 뭔가 뒷모습을 그리는 것도 괜찮을 것 같은데. 뒷모습. 그럼 펜 두껍게 하고. 알겠다. 이거 좀 옆으로 갈 수 없나? 야, 너 옆으로 갈 수 없냐? 큰일 날 뻔했다. 다 죽을 뻔했네. 저 그냥 생머리로 할게요. 엄청 두껍고 예쁜 생머리. 이렇게 그리는 거 맞아? 이거 여자 맞아? 뭘로? 이 여자야? 여자 원래 이래? 전 처녀 귀신이 돼버렸어요. 여자 원래 이래? 그런가 봐. 나 여자 이래 원래? 아니 근데 예뻐. 그래도 이건 날 괜찮을 거야. 나름 괜찮아. 난 그라데이션을 추가하는 중이야. 누나 이거 왠지 별점이 안 나올 수도. 잘 안 나올 수도 누나 거. 그치? 이번에 누나 이거 처녀 귀신이야? 우리 엄청 집중했어. 나 목이 없으니까 이상한데?
아, 나 망했네 진짜. 아, 처음에 잘 됐는데. 아, 차라리 이런 걸로 구름을 그려줘가지고 더 예쁘게 만들어주자. 누나, 나 이거 잘 그렸어? 잘 그렸어? 나는 나름 잘 된 거는 것 같은데. 누나 잘 그리는. 됐어. 나 이렇게 할래. 그냥 이렇게 할래. 1등 되든 말든 나 만족해 지금. 아씨, 리본 그리려 했는데. 저희 5점 줘라 이거. 4개 줄게요. 음. 이게 좀 입을 좀 흐뭇하게. 그것만 조금 아쉽고 나머지는 잘했네요. 야, 이거 안 해. 이거 안 해. 이거 안 해. 예쁜데? 이거 1등 할 것 같은데. 아니, 그게 아니라 이거 아예 얼굴이 없어. 아니 머리 스타일이니까 뭐. 예뻐 이거 1등이야 이거 1등이야. 아닐 수도 있어. 사람들 얼굴 안 그려가지고. 야, 이건 누가 그린 걸까 이걸? 이거 신고할까? 나 신고했어. 맞아 이거 신고. 근데 이거 왠지 3등 나올 것 같단 말이야. 야, 이건 아예 그냥 신고. 이거 아예 신고해. 신고 안 할 거야. 그냥 누가 신고된 거 이거 왔는지 뭐야? 뭘 그렸는지 모르겠어. 뭘 그린 거예요? 아시면 댓글로. 아는데 그러 진짜 내 거다. 3개? 되게 살짝. 이거 1등 절대 못해다. 나도 1등은 못할 것 같아. 그 1등은 그 아까 그 나 머리 1등 안 될 그린 것 사람. 같아. 아니야 나 1등 안 돼. 1등 돼. 나 1등 안 돼. 내가 1등 한다고. 뭔 소리야 이게? 내가 1등 한다고. 네가 1등 한다고? 뭐야 이거? 누나 100개 됐다. 100개 됐다. 내가 1등 한다고. 우리 똑같아. 대박. 코인 개수가 똑같아. 내가 1등 한다고. 나 진짜 믿겨지지가 않는데 제가 1등이에요? 나 1등이야 진짜. 왜 1등이지? 나 왜 1등이에요? 아시는 분 댓글로. 아기 그림 같잖아 뭔가. 아니, 근데 이거는 좀 이게 안 좋은 이유가 내 말 말했지. 내가 얼굴 그려야 한다고. 얼굴 그려야 한다고 내가 말했지. 사람들이 트집 짰네. 잘 그리긴 했어. 얼굴만 잘 여기 그리고. 사진 찍어주십니다. 제가 1등 한 거. 1등 사진. 차. 자동차? 야, 이건 당연히 람보르기니. 뻥이고. 잠깐만 나 이거 갈등가. T면 어떡해 T. 뭐 한국인은 뭐 T컵으로 그리면 빵점. 저는 좀 튀는 색깔로 갈게요. 나 앞면으로 그릴래. 전부 지워. 나 앞면으로 간다. 뭔데 이렇게 집중하냐? 그리고 진짜 아무것도 아닌 것 같아서 집중해서 너무 기분 좋아. 왠지 집중해. 왠지 집중해야 될 것 같아. 나 이거 진짜 못 그려. 자신 없어 이거. 나 자신 없어. 누나 이거 뭐야? 스포츠카. 아마도 내가 꼴등할 듯? 구두같이 생겼거든 내 건. 아, 누나 나 너무 못 그린다. 봐봐. 나 앞면에 그리는데 이렇게 그려. 이게 앞면인가? 님들은 차라리 이렇게 하고 옆으로 이렇게 하고. 누나 여기 좋아 나이스. 좋은 차네. 운전석이 없으면 안 되는데 잠깐만. 난 앞으로 그리고 있기 때문에 나 앞으로 그린 거야. Please 더 댓글. 이거 막 욕하는 거 아니야? 다 신고 막 이렇게 나오는 거 아니야? 그러니까. 근데 왠지 이거 잘 그렸을 것 같아. 사람들이 리뷰 잘해줄 것 같아 느낌이. 야, 내 거 봐봐. 지쓰레기 같아. 사람을 그려줘. 근데 왠지 여기 의외로 잘 그린 분 있을 것 같아. 맞아, 의외로 잘 그린 분이 이번에 많을 것 같아. 삐 이렇게
막 욕하는 거 아니야? 막 댓글에 욕하지 말아주세요. 제발 저 이거 펜이 저- 없어서 못 저 그려요. 오늘 처음 해봐요. 저희 그 펜 있으면 일단 계속하지. 근데 펜 만들 줄은 아는데. 근데 시간이 없으니까 지금. 잠깐만. 저 그냥 여기 이렇게 갈게요. 잠깐만. 디테일에. 망했다, 진짜 망했다. 디테일까지 조금 살려주면 괜찮겠지. 됐다. 왠지 3등 할 것 같은 느낌적인 느낌. 하하하하. 뒤에 EV. 뭐야 유전이 뭐야? 에이라이. 그러니까 야 이거 신고. 이거 하지 마. 이거 아예 이거 그냥 번역을 잘못한 것 같은데. 이 차. 고양이가 되는데. 왜 고양이지? 오. 내 거야 이거 내 거야. 3점. 왜? 뭐가 아쉬운데? 윤기까지 다 표현 줬는데 있어서. 양심적으로 5점 아닌가 이거? 뭐야? 나 5점 지금 5점 줄려 했는데 지나갔어. 이건 잘 람보르기니까 두 개. 람보르기니. 람보르기안 아니야? 아니구나. 뭘로? 난 아마도 빵점일 듯. 아니야 너 많이 먹어야 될 거야. 양심적으로 2점. 양심점. 양심적으로 2점. 나 0등. 이거 영등은 잘 안면이야 안면. 바퀴도 안 그랬어. 아이씨 안 해. 신고해. 화난 우리 동생이. 이건 이 이게 양심적으로 나보다 이게 더 안 낫다. 내가 1등 할 리가 없어. 나 3등 하래. 뭐? 내가 3등을 했다고? 뭐야 내가 2등 했다고. 에? 나 어떻게 3등 했어요? 저별 103개. 107개. 117개. 나는 96개. 누나 비즈널인데? 누나 비즈널로 돼 있는데? 너도 비기너야. 너도 비기너야. 와. 우리 개그 모르는 거야. 개그 없는 사람들도 있어. 여기서 제 사진 찍으세요. 여기서 제 사진 찍어주세요. 여기서 제 사진 찍으세요. 네, 아주 멋지죠? 이 축구장에 들어가 있는 사람 이름이 없어. 기대됐는데 소리 켜고. 이번엔 이번엔 치즈. 치즈. 치즈 하세요. 여러분 사진 찍어줄게요. 치즈. 이거 어떻게 그려야 되지? 아이디어가. 나 입체로 그려볼게 이번. 일어나라 깨어난 내 친구야. 그 시절 지났어요. 네. 너무 색깔이. 이전으로 어떻게 해? 이전으로 할 수 있어? 이대로 할 수 있어요. 화살표 있어. 있구나. 좀 낮춰가지고. 뭐야? 전 최대한 컬러를 해나가면 에멘탈로 그릴게요. 에멘탈. 전형적인 에멘탈 치즈. 그러니까 약간 그라데이션을 넣어줄게. 네. 여기 약간 이런 그라데이션을 이런 식으로. 너무 그런데 좀 더 한 다음에 이런 식으로. 이런 식으로 됐다. 저 쉐이딩을 좀 해줄게요. 이거 점점 찍어야 돼. 점점 찍어. 점점점점점점점점점점 됐다. 좀 쉐이딩을 좀 해줄게요. 잠깐. 노란색으로 일단 채워. 근데 그 사진 찍기 그걸로 이걸 암시해 버렸네요. 이거 사람들이 이런 사람이 있을 것 같아. 핵하는 사람들은 이럴 것 같아. 막 사진 캡처해가지고 여기다 놓는 사람 있을걸? 분명히 있어. 우리가 그런 앱에 안 들어온 거야. 의외로 잘했어 나. 나 의외로 잘했어. 덤으로 G를 그려주겠어요. G. 누나 왜 이렇게 잘 그려? 누나 왜 이렇게 잘 그려?
나 큰일 날 뻔했다. 형광색으로 가서 이 음악 좋네요 진짜. 잘 그린 분 있다면 댓글에 사진으로 톡톡. 여기 가장 좋은 것 좀 댓글 달아서 주세요. 제 거 좀 잘 그린 거 좀 인정해 주시면. 감사하겠습니다. 방금 1등한 게 잘한 거였네. 나 지 그리면 망할 것 같아 왠지. 아, 나 망했다. 눈 한 개요. 옆모습이 옆모습. 이거 안 해. 왜 이거? 아니 이거 수세미 아니야? 수셈. 아 근데 이거 1등 될 것 같은 느낌적인 느낌이 있어. 아 오늘 이 판까지만 하고 끝낼게. 근데 이거 좀 1시간 동안 찍었어요 거의. 우리 이거 아 이거는 괜찮은데 나 딱 하나 줄래? 주려고 못 했어 줬어. 못 줬어. 아 이거는 치즈가 아니야. 이건 치즈가 아니야. 컵인데? 딱 한 판만 푹 하고 그 다음에 끝내도록 하겠습니다. 이거 잘했다. 나 3개 줄래. 왜? 아니 누나 아니 아니 옆모습이 그렇고 옆모습. 누나도가 좀 그렇고 이게 여기 위에도 있어야 되잖아. 이건 뭐야? 낮추잖아 이거 낮춰. 신고할래? 어. 이거 치지 마. 지금 못 그린 사람들 좀 있나요? 내게 의외로 잘 그렸어. 니거 지금 나올걸? 의외로 잘 그렸어. 이게 내 거야. 안 주세요? 이거 인성적으로 사진 주려고 했는데 아쉽네. 아씨. 지름이. 아니, 쥐가 치즈에 똥을 싸냐고. 승자는 우리의 거. 그래, 내가 1등이다. 나 몇 등도 안 났어. 어머, 에라이. 여긴 자제. 나 몇 등이야? 나 여기 6등 했다. 아니 뭐. 나 104개 됐다. 134개. 나 115개. 왜 이거 진짜 갓김이었습니다 이거. 마지막 한 판 하고 끝내도록 하죠. 마지막 한 판 아니고 지금 끝냅시다. 막판 합시다. 아니, 너무 아쉽니까? 아쉬우니까 한 판 합시다. 1등 하는 거 보여드릴게요. 1등 가자. 1등 아니면 2등 가자. 250인데 250. 내 얼굴을 봐라. 내가 그림 못 그리게 생겼어. 이거 아니야. 글쎄. 크리스마스! 빨간색, 초록색 그리고요. 아주 예술적으로 그려주죠. 아주 예술적으로 슉. 아주 아트풀하고. 난 아티스트. 응, 아티스트. 나 아티스트 할 거야. 지우고. 난 아무것도 용납하지 않아. 나는 못한 것은 아무것도 용납하지 않아. 우리 나중에 이거 펜 갖고 돌아옵시다. 그 펜? 뭔가 사기. 펜하고 사기 치십시다 이거. 사기. 저 잘한 거 인정해 주시면 치킨 한 마리 안 보내. 힝 속았지. 말도 안 되는 소리를 하고 있어 내가. 포켓몬 카드 한 박스? 힝 속았지. 여기다 빨간색. 약간 크리스마스 느낌인데 노래가 그런가? 이상해. 하나 오케이. 그냥 가리고 일단 이렇게 가서 톡 그 다음에 초록색 가서 조금 진하게. 제가 이거 이번에 나 1등 갈 수도. 아이씨.
1등. 제발 1등. 여기는 노란색을 상대들도 만만치 않을 것 같긴 한데. 맞아. 이번에 크리스마스가 좀 쉬워요. 좀 제가 못 그리는 걸 수도 있는데 잘했다고 좀 해주세요. 진짜 아니 제가 너무 못한다고요. 팔레트에서도 뭔가 조절할 수 있었으면 좋았을 텐데. 팔레트? 색 조정할 수 있어. 잠깐만. 나 한번 선물 상자도 덤으로 한번 그려줘 볼게요. 이렇게 그리지 말고. 나 별 안 그렸다. 빨리. 붓을 얇게 한 다음에 과연 10초 만에 상자를 그릴 수 있을지. 10초 만에 별을 그릴 수 있을지. 됐어. 나 이거 적어도 3등 각이다. 오케이. 리본은 안 그렸다. 그래도 이게 5점 줄 알았네. 이건 안 줘. 이거 왜 이렇게 못 그렸지 사람들이? 나 신고도 안 할게. 근데 이것만 하고 이제 좀 쉴 겸 네, 생영상은 좀 이제 좀 그만 찍을게요. 이거는 관련된 게 아니라 이건 그냥 글자만 써놓은 거잖아. 글자만 쓰고 하트 그냥 그리는 거예요. 참 못 그렸다. I don't know. 트롤. I don't know. Sorry. 너 번역이 잘못된 것 같은데? 크리스마스가 뭔지를 모른다는 뜻? 지금 와우. 2개. 하나. 나도 하나. 님 못 그렸어요? 네, 제 거 아니에요. 이거 내 거야. 인간적으로 4개. 여기 트리에 좀 장식물이 좀 더 많았으면 좋겠어. 맞아. 내가 그걸 좀 못했어. 나 내 거. 인간적으로 4개 줘. 인간적으로 내가 줘야지. 근데 장식이 좀 아쉽긴 한데. 네. 좀 아쉬워. 아마도 누나가 1등? 나 저기 2등 한다 이거 2등. 나 안 낼 거야. 나 1등. 나 왜 내가 이래? 1등을. 뭐야? 버그 걸렸어요. 나 14개 됐다. 와 대단해요. 저는 별이 145개 아니 6개예요. 146개. 네, 오늘은 여기까지 하도록 하겠습니다. 네, 재밌었고요. 이름이 스피드 드로우입니다. 그럼 안녕. 뿅. 안녕. 빠이. 구독과 좋아요, 댓글. 네.